వెల్కమ్ టు శ్రీలక్ష మీడియా ఫ్రెండ్స్. ఈరోజు మనం కరోనా కషాయం చేసుకుందామండి. ఇప్పుడు అందరికీ కూడా చాలా రకాలుగా తెలుసు, పసుపు నీళ్ళు తాగుతూ ఉంటారు, నిమ్మకాయ నీళ్ళు, వేడి నీళ్ళు ఇవన్నీ తాగుతున్నారు. ఇమ్యూనిటీ బూస్టర్ డ్రింక్ అని చెప్పి చాలామంది తాగుతున్నారండి. సో ఇవాళ నేనైతే మీకు ఒక కొత్త డ్రింక్ చూపిస్తాను. మేబీ కొంతమందికి తెలిసే ఉండొచ్చు, నేను ఫాలో అవుతున్నది మీకు చూపిస్తానండి. ఇది కరోనా టైంలో చాలా బాగా పనిచేస్తుంది. ఇప్పుడు ప్రెజెంట్ చాలా కేసెస్ ఎక్కువ అవుతున్నాయి కాబట్టి ఎవరైనా సరే ఏదైనా అవసరం ఉండి బయటకు వెళ్తున్నారు కాబట్టి ఇంటికి వచ్చిన వెంటనే స్నానం చేసిన తర్వాత ఈ కషాయం అయితే కంపల్సరీ తాగండి. సో ఇందులో ఏ ఇంగ్రీడియంట్స్ వేస్తున్నానో నేను చెప్తాను మీకు. ఇది ఇమ్యూనిటీని డెవలప్ చేస్తుంది, అలాగే మనకి రోగనిరోధక శక్తి పెంచడంలో ఉపయోగపడుతుంది. చాలా రకాలుగా ఇన్ఫెక్షన్స్ అన్నీ కూడా క్యూర్ చేస్తుందండి. సో అన్నీ మన వంటింట్లో ఉండేవే ప్రతిదీ కూడాను. సో మనం ఎక్కడికి వెళ్ళిపోక్కర్లేదు. న్యాచురల్గా మనం ఇమ్యూనిటీని డెవలప్ చేసుకోవడానికి మనం ఈరోజు ఈ డ్రింక్ ప్రిపేర్ చేసుకుంటున్నామండి. మీరందరూ కూడా రోజుకి 2 సార్లు ఈ కషాయం చేసుకుని ఎప్పటికప్పుడు తాగుతూ ఉంటే చాలా బాగుంటుందండి. ఇమ్యూనిటీ పెరుగుతుంది, ఏ రకాల ఇన్ఫెక్షన్స్ కూడా మన వరకు రావు. సో నేను ఇందులో ఏం తీసుకుంటున్నానంటే ముఖ్యంగా అల్లం తీసుకుంటున్నానండి. అల్లము, జీలకర్ర, కొద్దిగా మిరియాలు, అలాగే లవంగాలు, కొద్దిగా వాము, అజ్వైన్ అంటారు కదా, వాము, కొంచెం పసుపు, అలాగే 2 దాల్చిన చెక్కలు, అలాగే పుదీనా లీవ్స్, కొంచెం తులసి కూడా తీసుకుంటే తీసుకోవచ్చు పుదీనాతో పాటు. సో నేను పుదీనా తీసుకుంటున్నాను. లాస్ట్లో మనం వాటర్లో ఇవన్నీ వేసుకుని బాయిల్ అయిపోయిన తర్వాత ఆ వాటర్ ఫిల్టర్ చేసుకుని వేడి కొంచెం తగ్గిన తర్వాత మనం నిమ్మరసం పిండుకోవాలండి. నిమ్మరసం ఎందుకు ఉపయోగపడుతుందో మనందరికీ తెలుసు. లెమన్ అంటేనే విటమిన్ సి కదా. సో అలాగే ఇది యాంటీ మైక్రోబియల్, యాంటీ ఫంగల్, యాంటీ వైరల్ ఏజెంట్ కూడా లెమన్ మనకి. సో మన బాడీ మొత్తం క్లీన్ చేయడానికి, ఏ రకమైన ఇన్ఫెక్షన్ ఉన్నా సరే, ఎలాంటి ప్రాబ్లమ్స్ ఉన్నా కూడా మనకి లెమన్ చాలా బాగా క్యూర్ చేస్తుంది అనమాట. లెమన్ యాక్టివిటీ చాలా బాగుంటుంది, దానికి మంచి ప్రాపర్టీస్ ఉన్నాయి. సో ఇందులో మనం యూజ్ చేసేవన్నీ కూడా యాంటీ ఆక్సిడెంట్స్, యాంటీ మైక్రోబియల్ ప్రాపర్టీస్ ఉన్నవేనండి. సో ఇవన్నీ మనం వాటర్లో బాయిల్ చేసుకుని అది ఫిల్టర్ చేసుకుందామండి. సో లాస్ట్లో మీకు కావాలంటే తేనె వేసుకుని తాగొచ్చు. తేనె కూడా మనందరికీ తెలుసు కదా, అది థ్రోట్ ఇన్ఫెక్షన్స్ ఉన్నా కూడా సూతెన్ చేస్తుంది. చాలా రకాల యాంటీ మైక్రోబియల్, యాంటీ వైరల్ ప్రాపర్టీస్ కూడా ఉన్నాయి కాబట్టి సో మన లాస్ట్లో కావాలంటే 1 స్పూన్ తేనె కలుపుకుని కషాయం తాగొచ్చు. సో ఇప్పుడైతే ఇంగ్రీడియంట్స్ చూసారు కదా, మనం బాయిల్ చేసుకుందాం. సో చూసారు కదండి, నేను వాటర్లో అన్నీ మిక్స్ చేసుకుని బాయిల్ చేసుకుంటున్నాను. సో ఇది కొంచెం కూల్ అవుతున్నప్పుడు మనం నిమ్మకాయ పిండుకుని తేనె కలుపుకుందామండి. వేడి నీళ్ళల్లోని ఏదైనా వేడి వస్తువులో మనం నిమ్మకాయ పిండుకుంటే నిమ్మకాయలో ఉండే ప్రాపర్టీస్ పోతాయండి. సో కొంచెం కూల్ అయిన తర్వాత మనం నిమ్మకాయ పిండుకుని అప్పుడు తేనె కలుపుకుని తాగేయచ్చండి. చూస్తున్నారు కదండి, సో మొత్తం అంతా కూడా కషాయం బాయిల్ అయిపోయింది. సో ఇప్పుడు మనం స్టవ్ ఆఫ్ చేసుకుని ఫిల్టర్ చేసుకుందాం. ఇప్పుడు మనం బాయిల్ చేసుకున్న వాటర్ కొంచెం చల్లగా అయిందండి, మనము కొంచెం ఫిల్టర్ చేసుకుందాం. సో ఇప్పుడు నిమ్మకాయ కూడా ఇందులోనే పిండేసుకుందాం. వేడి మీద నిమ్మకాయ పిండుకోకండి ఎప్పుడు కూడా. హాట్ వాటర్, లెమన్, హనీ తాగే వాళ్ళు కూడా ఎప్పుడు పిండుకోవద్దు. సో ఇప్పుడు మనం తేనె మిక్స్ చేసుకుందాం అండి. సో ఇందులో మనము అల్లం వేసాం కదా, అల్లం యొక్క ప్రాపర్టీస్ ఏంటంటే వామిటింగ్స్ అయ్యే వాళ్ళకి తగ్గుతాయండి. ఎవరికైనా సరే నాజియా సిమ్టమ్స్ ఉన్న, హెడేక్ ఉండి వామిటింగ్ సెన్సేషన్ ఉన్న తగ్గుతుంది. అలాగే మైగ్రేన్ ఉన్న వాళ్ళకి కూడా రిలీఫ్ వస్తుందన్నమాట. జింజర్ అనేది మనకి డైజెషన్కి చాలా ఉపయోగపడుతుంది. ఇందులో ఎవరికైనా సరే కామన్ కోల్డ్ సిమ్టమ్స్ ఉన్న, ఫ్లూ సిమ్టమ్స్ ఉన్న ఎవరైనా సరే వాటర్ ఈ కషాయం తాగితే చాలా మంచిదండి. జీరా కూడా యాడ్ చేసాం కదా, జీలకర్ర, అది కూడా మనకి యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ ఉంటాయి. అలాగే కొలెస్ట్రాల్ ఉన్న వాళ్ళకి కూడా తగ్గుతుందన్నమాట. వెయిట్ లాస్కి చాలా మంచిది జీలకర్ర. మనం తర్వాత వామ్ యాడ్ చేసాం కదా, వామ్ కూడా ఇండైజెషన్ ఉన్న వాళ్ళకి చాలా మంచిదండి. ఎవరైనా సరే కొంచెం శనగపిండితో చేసినవి ఏమైనా తిన్నా, బజ్జీలు అవి కూడా కొంచెం ఎసిడిటీ, ఇండైజెషన్ ప్రాబ్లమ్స్ వచ్చిన వాళ్ళు మనం ఆ శనగపిండిలోనే మనము వామ్ కూడా కలుపుతూ ఉంటాం కదా, అలాగే వామ్ మనకి ఇండైజెషన్కి ఉపయోగపడుతుంది. అలాగే మనం దాల్చిన చెక్క వాడాము, అది కూడా చాలా
చాలా మంచిదండి, యాంటీ ఆక్సిడెంట్స్ ఉంటాయి దానికి. మనము అలాగే లవంగం కూడా యాడ్ చేసాము. లవంగాల్లో యాంటీ మైక్రోబియల్, యాంటీ ఫంగల్, యాంటీ వైరల్ ప్రాపర్టీస్ ఉంటాయి, డైజెషన్కి మంచిది. ఇంకా మనం మిరియాలు యాడ్ చేసాము. మిరియాల్లో మన అందరికీ తెలుసు, గొంతుకు నొప్పి ఉన్న, కొద్దిగా ఇన్ఫెక్షన్ ఉన్న, జలుబు, దగ్గు ఇలాంటి వాటన్నిటికీ కూడా మనం మిరియాల కషాయం కూడా తాగుతూ ఉంటాము. సో మిరియాలు కూడా చాలా ఉపయోగపడుతుందండి మనకి. ఇందులో యాడ్ చేసిన ప్రతి ఇంగ్రీడియంట్ కూడా మనకి ఉపయోగపడేదండి. సో ఈ కషాయం మనం తీసుకుంటే ఇమ్యూనిటీ డెవలప్ అవుతుంది, అలాగే జలుబు, దగ్గులున్న సిమ్టమ్స్ ఉన్నా కూడా మనకి క్యూర్ అవుతాయి. సో మీరు అందరూ ట్రై చేయండి. మేము రెగ్యులర్గా ఇంట్లో తాగే డ్రింకేనండి ఇది. మాకు చాలా బాగా పనిచేస్తుంది. పిల్లలు మేము కూడా తీసుకుంటున్నాం. మీరు మార్నింగ్ ఈవినింగ్ కూడా తీసుకోవచ్చు. ఇది ఫ్రెండ్స్ కరోనా కషాయం. మీరు కూడా చూసారు కదా, కషాయం అయితే రెడీ అయిపోయిందండి. నేను తాగేస్తున్నాను. ఇందులో చాలా మెడిసినల్ ప్రాపర్టీస్ ఉన్నాయి. మీరు కూడా ఇంట్లో ట్రై చేయండి. పొద్దున్న సాయంత్రం కూడా తాగండి. సో మీ అందరికీ నచ్చుతుంది. ఇందులోని మనం పుదీనా కూడా యాడ్ చేసాం కదా, అది కూడా చాలా మంచిదండి. తులసి, పుదీనా కూడా మనందరికీ జలుబు, దగ్గు ఉన్నా కూడా మనకు ఉపశమనం లభిస్తుంది, మనకు తెలుసు అందరికీను. సో చాలా మెడిసినల్ ప్రాపర్టీస్ ఉన్నాయి. సో మీరు అందరూ తప్పకుండా ఈ కరోనా కషాయం చేసుకుని తాగండి. అంటే నేను చాలా రోజుల నుంచి అనుకుంటున్నాను మీ అందరికీ చూపించాలని, బట్ చాలామంది అందరికీ తెలుసు, అందరూ ఫాలో అవుతున్నారు. రకరకాలుగా టర్మరిక్ టీ అని, గ్రీన్ టీ అని, హెర్బల్ టీ అని, అలాగే దాల్చిన చెక్క, వాము, జీలకర్ర, అల్లం ఇవన్నీ వేసుకుని అందరూ తాగుతున్నారు, పసుపు అంతాను. సో నేను అందుకే చేయలేదు. ఇది మాత్రం రిక్వెస్టెడ్ వీడియో, చాలామంది అడుగుతున్నారు. ఇప్పుడు రైనీ సీజన్లో చాలా ఉపయోగపడుతుందండి. సో అందరూ చేసుకుని ట్రై చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్.